员外，你有心之间呐，倒不如请卜卦先生来卜个卦，以解疑难。 却也是的。请卜卦先生进来。 啊，是。有请卜卦先生。啊，员外在上，卜卦臣叩见。 请先生一旁坐下。 谢员外。请问员外，有何疑难问卦？ 只因小女想去杭城读书，辞我不允，为此小女一跃钟石，得了一病，未知吉凶如何，特请先生一卜。 如此，待我卜来。哎呀，员外，看卦看卦，小姐在家多灾多病啊！出门可以治病消灾，到杭城读书嘛。真是大吉大利。此说来，这杭城去得？ 去得。 此次多谢先生。 多谢爹爹。 啊？ 爹爹，女儿英台啊。你是？ 女儿英台？哎呀呀呀，你， 爹爹。 你怎敢戏弄你父亲？ 爹爹，女儿乔装男子，一无破绽，你现在总可让女儿出门读书了吧？ 真是胡闹！总算你乔装男子，哎，与我怎能混住？ 哎呀，员外，员外，小姐她假扮书生，连员外都认不出自己的亲生女儿，以银心之见呐，还是依允小姐出门读书的好。 多嘴！英台，想你是俊才之女，怎能抛头露面，远走杭城呢？ 哎呀，爹爹，可是与赵大哥与蔡文姬都是一代才女，楼面见过。哎呀，难道女儿？ 去！ 哎，难道女儿就由不得他们吗？爹爹。女儿拜见老父亲，恳求爹爹放儿行，杭城读书平生愿，要与故人转昆仑。待等3年学成后，适逢爹爹尽孝心，倘若爹爹不依允，女儿长跪母亲身。 英台，起来！ 爹爹不允，女儿决不起身。 好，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 起来呀！哟。看女儿立志甚坚，要是英台真的能成为一代才女。 爹爹。爹爹答应了。哎呀，多谢爹爹，多谢爹爹。 哎呀，哎呀。 爹爹。 好吧，不过你要允为父三件事。 啊，爹爹请讲。 一，此去乔装男子，可不要露出破绽。 哎。 二，3年学满，务须速归。三，倘若家有要事，一见家书，即速归来。 谢爹爹。如此，女儿去也。女儿去。 银心去也。 英台，英台，不要忘记把孩儿款取下来。哎呀，英台！ 诗酒前面当。相公，你看。桥下面，一书生玉树临风，真倾城。他只身在身，沉默潇洒气斯文。他玉扇扑蝶儿，机灵活泼莫敢称。 在下梁山伯，敢问公子尊姓大名？ 不敢不敢，原来是梁相公，请随祝英台一拜。 原来是祝公子，敢问祝公子前往何处？ 前往杭城读书求学。 巧了，山伯也是前往杭城读书求学。 敢问公子前往何处求学？ 万松书院山长寿。 妙哉， 如此英才，若能与他同窗3载，岂非山伯大喜？ 哎呀，巧极了，小姐。 小姐好端端在家，你提她作甚？ 哦，我在想，要是小姐也能一同出来读书，那就好了。 敢问祝公子，莫非另类？ 公子有所不知。我家一个小九妹，聪明伶俐胜金梅，描龙绣凤怎能胜，琴棋书画件件会。我此番杭城求名师，九妹一心想同来，我以为男儿个须经书读，女儿读书也应该，只怪我爹爹太固执，总欲留下小九妹。 妙哉高论，妙哉高论。 公子红人令人惊，志同道合称我心。男女同是父母生，女孩儿也该读书求学。我以为天下男子一般样，难得他也为女子抱不平。 九妹，想不到竟遇上良朋益友。祝公子，山伯有言，不知当讲与否？ 梁公子有何见教，但说不妨。想山伯无有姊妹无兄弟，今有幸得与公子心欢喜，意欲与你两17岁。 有道是长者为兄，幼者为弟。 幸得从此有了一位兄长。 300从此有了一位贤弟。 兄长。 贤弟。 贤弟，兄长。 哎，只是你我结拜，何以为证呢？ 你我旧约，草桥相识，不妨在这草桥上结拜。让那蝶儿做个证人。日月山川，万物同心，300英台，草桥结义，从此以往，拜为兄弟，待天盟誓，蝴蝶为证。 日月山川，万物同心，300英台，草桥结义，从此以往，拜为兄弟，待天盟誓，蝴蝶为证。先生下船喽！ 众位，先生已下山，我们何不趁机出去游荡游荡？ 对，今天是观音娘娘生日，山下庙会一定很热闹。 走，我们逛庙会去。 好，我们逛庙尚未完成，怎可擅离书院？待我等背完试金历的结果再走。背书，背书，越背越输。你去背吧，我们走了。 哎，你们看，这公子在放菜肴呢。好，我们放菜肴去。 高山下，流水间，万松书院。鸟喧鸣，人欢笑。遥随风转。三年前，玉英台草桥结伴。三年来，同窗与携手并肩。三百我苦寒窗，手不释卷，眼底他心芳菲，笑对生烟。万松园有知音，兄弟情谊。是天作是人合，此生心善。 梁兄，你看，菜肴飞起来了。 贤弟，菜肴飞得再高，只要心有收拢，终能随风舒展，扶摇直上。好了好了，会考就要到了，你我还是温习功课。与子成说，师生契阔，与子成说，执子之手，与子偕老，师生契阔。贤弟，这万松书院山清水秀，风景宜人，正乃读书胜地也。 是啊，再说下去呀，你我两人就要变成松树了。师生契阔，与子成说。 哎，贤弟，你这耳朵上怎么有耳洞啊？贤弟。 你我同窗3年整，今日忽见而怀恨。只有女子戴耳环，贤弟呀，你穿着耳洞为何也？两兄弟读书不专心，为什么要看来看去看不停？啥说我这耳环，提起此事真笑煞人。祝家庄年年有庙会，村人要我去扮观音。 原来如此啊。 两兄弟啥时再催你，我是要。 你要生气了？愚兄下次不说就是，贤弟。 我俩还是读书人。 师生契阔，与子成说，执子之手，与子偕老。 梁兄， 哎， 这首诗我是记住的，还请梁兄一解诗中之意。 贤弟，这可是一首千古好诗啊！契乃契，阔为离，以心相许的两个人，无论生死聚散，仍紧紧拉住彼此之手，直到地老天荒。 仍紧紧拉住彼此之手，直到地老天 读书了，贤弟，读书了。 梁兄，应当有些困倦，歇息一会再背吧。 四九，哎，端水来。 哦。 梁兄，应当补过香，小歇一会。 哎，小歇也要恪守规矩。面争，祝公子念把规矩定。一碗清水中间放，两边各自谁安稳。若是谁把清水翻，按规刑罚要分明。按规刑罚要分明。梁兄啊，承蒙你3年多关心，愚兄我理该来报应。贤弟小憩片刻，愚兄也罢问可去。哎，小憩之后，好好温习。知道了，多谢梁兄。一碗清水是归音。天生在暖春心。这碗水是梁兄的好物，我亲情。这碗水是梁兄的始终好人品。这碗水是应得的从今去？ 是啊。 啊，师母，我不想回去。 哎，家中有事，理应回去，明日一早启程吧。 师母， 怎么？莫非还有什么难言之隐？尽管与师母道来。 师母，我与梁兄草桥结义，我与梁兄同闯山寨，我与梁兄…… 这个我早已知晓了呀。 师母。 老师教诲。 不用客气。 师母心中早明白。 师母，你早就明白了。 是啊。起来，起来。你也。 倘若你师母泪欲尽，我当永记在心怀。应对故事多情义，三伯有德也有才，师母愿意做大媒，梁山伯配祝英台。 多谢师母，一切就拜托师母。 好，好，好。走吧。走吧。 梁兄，多承梁兄情意深，登山涉水送我行，常言道，送君千里，终须别。请梁兄受此来不转回程。 雨夜的草桥结伴情意深，常与兄送你到长亭。 梁兄，你我红颜两分开，问梁兄，你家中可有妻房配？ 早知愚兄未婚配，今日相问为何来？ 要是你梁兄亲未我来做媒，但未知千金是哪一位。啊？ 哎呀，谁是我家小九妹？未知你两兄可喜爱？九妹与你可相像？她品貌寿相我应配。如此多谢贤弟来玉成。两兄弟花轿早来 两兄，如此。三伯，三伯。哦，师母来了。 三伯，我看你心绪不宁，所为何事啊？ 想是弟子思念家乡了吧？ 三伯，有一事我正想问你。 师母请讲。 三伯。 四舅，哎，拿笔砚来。 哦。银杏呢？ 莫愁，银杏自然也是个女的。 银杏也是个女的。相公，相公！ 金妈妈，祝家庄上芳名一边走啊，一边喜，同唱金龟成连理。一边走啊，一边等，我为何不便红妆上场走？一边走啊，一边进，18里相送他是许亲。一边走啊，一边想，想起了往昔情深意长。一月梅，二月巧，三八巧冰杂水烧，英台别墅记不牢，何堪日常记心头。 三月春，四月红，清风拂面杜鹃闹，英台兰水不起早，三八仙皮高升娇。 五月五，谷端午，祭奠屈子粽子包，三八谷种收稼盆，全靠英台把手教。 六月里来船头小，英台顽皮偷偷结，农夫地主追下山，三八为他挨拳脚。哎呀哎。英台，今日马家送来聘礼，祝福门第，平添了光彩。能攀得如此乘龙快婿，英台，这是你的福分呐。 女儿不嫁。 为何不嫁？ 儿愿侍奉爹爹终老一生。 为父何尝舍得离开你？怎奈女大当嫁呀。 女儿不配。 哎，马文才乃是太守之子，你乃堂堂卓府千金，门当户对，怎也不配？莫非你在杭城读书时节，银心，你陪小姐在杭城读书三载，做了些什么？讲。 员外，我……银心，但讲无妨。哎。小姐在杭城读书三载，遇见了会稽梁山伯相公，义结金兰，形影不离，三载同窗，情深意长。18里送别长亭，小姐我 小姐还勤恳，叙旧情。心。 爹爹。 自从盘古分天地，哪有闺女是定亲？马家是有媒有聘有父名，那梁山伯他与我周家难联姻。 爹爹息怒，求爹爹让女儿长定亲事。 无媒无聘，你作死不断。 爹爹，以师母为媒，用善财为聘，于理无亏。 英台，马家乃是专营私家，法律门第。 爹爹，两家虽是贫寒，也是清白人家。 英台，你大胆！岂不知三从四德乃是天经地义？你若执迷不悟，胡作非为，不但有辱门楣，也为礼法所不容。 爹爹。 为父，为父平生哪一件事不依从于你？ 爹爹。 唯有婚姻大事，非同儿戏。英台呀，为父有约在先，岂可出尔反尔呢？你可知为父的心呐？为父将你许配马家，是万难更改了。 员外，梁山伯，梁公子求见。 英台，你说见是不见？ 我与梁兄已结交了多长时日，今日他远道来访，岂可不见？ 好吧，念你与梁山伯之义，就容你一见，但你要好好劝他另娶淑女，别忘了你也是马家的人了。有请梁山伯。 有请梁公子。 英台，英台！祝生伯，小侄拜见。 贤侄远道而来，使我未曾远迎。 山伯冒昧登门，还望生伯大人见谅。 英台呀，你与山伯乃是结拜兄妹，你要好好款待，不得有半点怠慢。贤侄，恕不奉陪。梁兄，英台，梁兄。 想起了数月前，樊松书院，为兄我看到了你的二官后，如今见你，恍若梦见。英台，读书时节，你我兄弟相称，今日我该称你贤弟还是？ 如今不妨改称兄妹。 哎，英台，贤妹。英台，琴瑟无妨。 梁兄， 哎， 自英台回家以后，爹爹做主，已将我许配马家了。 马家？马， 马太守之子马文才。 英台，英台。你父怎可弃贫爱富？就因马家有财有势，便可拆散你我姻缘。倘若他们再不应允，我就一纸状书告到公堂。 梁兄，爹爹他此意已决，马家有财有势，你告他何用？走了马嘉理，赢了马家军，晕了马家门，不退马家梁兄，英台对不起你，你原我，恨我吧。梁兄，英台此生已无望。梁兄，你另娶淑女吧。英台，想你我草桥相识，以地为枕，你既经万松书院三载中场，琴声你唱，18年相送，爷妹你按序婚配，愚兄我却梦东还来。是师母道破天机，愚兄我一路狂奔来到竹峰迎娶九妹。想不到竹峰马家已经联姻，爷妹已许他人。怪只怪愚兄宽待女门不识君才，是愚兄枉待了爷妹的一百零一生，是愚兄对不起你。英台，愚兄想你。我想你，人世昏沉，亲人非。既然如此，愚兄，告辞了。 死生契阔，与子成生，执子之手，与子偕老。 玉梅，这书莫非是你泣血而书？ 梁兄，这诗莫非是你思我而题？梁兄！死生契阔，与子成生，执子之手，与子偕老。 死生契阔，与子成生，执子之手，与子偕老。月光凄清唤人醒，阴风阵阵送悲音。小姐她哀鸣阵阵声凄绝，相公他鸣冤一息遍体震。 魂断了，梦碎了，散尽了， 散尽了。为什么既是姻缘的好兄妹，今日永别情难移？ 你的连理插金花，你却情郎成绝唱，小姐今生无缘，请就来世吧。书郎，年纪轻来操教子之手，执子之手，与子交关的来迎娶呀，谁知晓未到你我就断家教，啥子忙桃花桥到你家，谁知晓我把你送来吊销。 良相。